유아신의 슬럼프에 빠진 스타자가 한세주를 연기합니다. 오늘 너무나 멋진 의상. 시선 자연스럽게 왼쪽부터 봐주시기 바랍니다. 네. 루즈핏으로 오늘 정면 봐주시고요. 오른쪽을 봐주시기 바랍니다. 오늘 안경테가 정말 스타 작가와 잘 어울린다라는 생각이 드는데요. 까칠하고 예민하지만 대외적으로는 세련된 매너와 젠틀한 모습을 뽐내는 인물입니다. 정면 아래쪽 부분만 봐주시고요. 정면 위쪽에도 오늘 정말 많은 기자님들이 와주셨습니다. 좀 봐주시기 바랍니다. 예. 감사합니다. 잠시 무대 아래쪽에서 기다려주시면 잠시 후에 다시 모시도록 하겠습니다. 다음은 작가 덕후로 변신한 임수정 씨를 모시겠습니다. 네. 역시나 단아하고 아름다운 모습으로 오는 임수정 씨. 13년 만에 드라마를 복귀하는 임수정 씨입니다. 시선 자연스럽게 왼쪽부터 정면을 봐주시기 바랍니다. 그리고 오른쪽, 정면 아래쪽, 그리고 정면 위쪽을 봐주시기 바랍니다. 수의사이자 작가 덕후의 레전드로 불리는 인물 전설로 분하게 됩니다. 임수정 씨 잠시 후에 다시 모시도록 하겠습니다. 씩씩하면서도 사랑스러운 캐릭터가 임수정 씨와 참 잘 어울릴 것 같죠? 자, 이어서 유령 작가로 분하는 고경표 씨를 모시겠습니다. 네. 자, 멋짐을 장착하고 나오는 고경표 씨 중앙에서 왼쪽부터 봐주시기 바랍니다. 고경표 씨는 스타 작가 한세주 뒤에 숨은 의문의 유령 작가 유진호 역을 맡았습니다. 정면 그리고 오른쪽을 봐주시기 바랍니다. 유진호는 천재적인 필력을 지녔지만 모든 것이 베일에 쌓여있는 인물인데요. 정면 아래쪽도 좀 봐주시고요. 정면 위쪽. 그리고 아까 보니까 파츠를 들 때 알게 모르게 하트를 쌍하트, 양하트 부탁드립니다. 오른쪽도 좀 봐주시고요. 고경표씨. 네. 잠시 후에 다시 모시도록 하겠습니다. 미스테리한 매력 기대해 주시고요. 이번에는 훈훈한 매력 부자죠. 곽시양 씨를 모시겠습니다. 네. 오늘 블랙스트로 멋지게 시선 자연스럽게 왼쪽부터 봐주시기 바랍니다. 곽시양 씨는 극중 문단의 아이돌로 불리는 인기 작가 백태민을 연기합니다. 정면 봐주시고요. 오른쪽을 봐주시기 바랍니다. 정면 아래쪽. 백태민의 재능과 외모, 대중적 인지도, 카리스마에서 한세주와 쌍벽을 이루는 인물입니다. 정면 위쪽도 봐주시고요. 네, 감사합니다. 잠시 무대 아래쪽에 모시도록 하겠습니다. 자, 다음은 스타와 팬에서 앙수까지 극중의 다양한 관계의 변화를 보여준 유아인 씨와 임수정 씨의 듀엣 촬영 부탁드리겠습니다. 두 분 모실게요. 네, 유아인 씨와 임수정 씨 다시 모시겠습니다. 자, 무대 뒤를 굉장히 화기애애한 두 분이 손을 잡고 아주 발랄한 커플의 모습을 보이고 계시네요. 시선 왼쪽부터 정면 봐주시고요. 아, 이 두 분의 투샷을 보게 될 줄이야. 정말 너무 반가운 투샷입니다. 그리고 오른쪽 봐주시기 바랍니다. 정면 아래쪽, 정면 위쪽. 포즈를 살짝 더 바꿔볼까요, 두 분? 이번엔 임수정 씨가 좋습니다. 팔짱을. 시선 오른쪽. 네. 그리고 정면 왼쪽을 봐주시기 바랍니다. 스타일 팬에서 앙수까지 두 분의 관계는 어떻게 될까요? 자, 두 분 계시고요. 고경표 씨 모시도록 하겠습니다. 고경표 씨까지 해서 세 분 단체 촬영을 진행하도록 하겠습니다. 시선 자연스럽게 왼쪽부터
정면 위쪽. 두 분이 웃는 모습이 참 닮았네요. 예. 자, 정면 한번 다시 봐주시고요. 자, 이제 마지막으로 곽시안 씨도 함께 모시고 시카고 타작이 이끌어 나갈 여러분들을 한 자리에 모두 모셔보도록 하겠습니다. 네, 서로가 서로에게 박수를 쳐주는 아주 훈훈한 모습이죠. 왼쪽부터 봐주시죠. 그리고 정면 오른쪽 시선 부탁드립니다. 정면 아래쪽 그리고 정면 위쪽을 봐주시고요. 자, 스타 작가, 그의 덕후, 라이브